어차피 이제 다질 거잖아. 뭐 하세요? 어차피 이제 다질 거잖아. 고춧가루 너무 많이 넣었다. 헐. 맵겠다. 이거 좀 손으로 뺄까? 아니, 이쪽으로. 아 그래 그래. 괜찮아. 괜찮아? 응. 이거 약간 소스통이 모자라겠는데? 가득한 집. 이게 안 으깨지는데? 이렇게. 이건 잘라야겠다. 이거 어디다 넣을까? 여기다. 여기? 오른쪽? 응. 샥싹 긁어서 넣어줘. 오케이. 간 딱 됐다. 응, 완전 맛있어. 얘도 볼을 바꿔줘야겠다. 예쁘게. 설거지 추가요. 설거지 인생 구멍. 예스. 블루 블루. 우와, 예쁘다. 그치? 대박. 오, 따뜻해. 따뜻해? 어. 여기 따뜻한 게 여기도 좀 느껴진다. 그래. Aging settings faster than yesterday. 진짜 맛있다. 그래. 숟가락으로 하지. 다시 할까? I thought this was my apartment fifth floor. This is the fourth floor. The quiet is very comfortable with you. Well, I don't want to step on your toes. You're not. You're stepping into my shoes and you're ready, okay? 코스트코에서 발불 주고 산. 이거 진짜 불고기 먹으면 진짜 맛있겠다. 고기 공장. 코스타. 다시 찍게. 괜찮아. 그냥 해. 대충. 오. 근데 밤이 산. 다시. 오. 헐, 다 먹었나?
돈가스 나왔습니다. 먹읍시다. 향해. 아, 진짜 이 맛이지. 맛있겠다. 대박. 돈가스 진짜 잘 만들었어. 이 소스 맛있는데? 맛있지? 정말 잘했는데? 어. 고기가 얇아서 금방 익었다. 금방 익는다. 뭐 하세요? 저럴 게 없었어. 그런데 손가락 아니야. 와, 비주얼 보소. 굴전 진짜 맛있겠다. 진짜 맛있겠다. 오늘 전부 쳐먹는 않겠구나. 아우. 비주얼 끝장이다 진짜. 와. 짠. 와. 막걸리 안 먹으면 반칙. 너무 맛있지? 아우 너무 얼큰하다. 아우. 탱글탱글.
오. 완전 잘했다. 아 진짜 얼큰하다. 진짜 잘했다. 맛있어. 원래 이렇게 넣어가지고 싸서 비워갖고 먹잖아 원래. 딱 비벼가지고. 유튜브세요? 음.